ละใก้แจ้ง อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ตวยกั๋น ณ สถานีวิทยุแห่งนี้ ภายใต้บรรยากาศตี้จุ่มเย็น หลายพื้นตี้ฝนก็โปรยปรายตกลงมา มอกอ้อยมอกปอดี ดับฮ้อนไปจัดนัก ศรัทธาญาติโยมต้านตังหลาย เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา เจิญศรัทธาตังหลายไหว้พระแล้วก็ฮับปอนพร้อมกั๋น ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ ต่อไปนี้เจิญทุกท่านได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ได้ไหว้พระ สบายอกสบายใจ๋ดีแล้วเนาะ ม่วนอกม่วนใจ๋ดีแล้วบ่ ต๋อนนี้ไปก็นั่งต๋ามสบาย นอนฟังก็ได้ บางท่านก็ลุกมานึ่งข้าวละ เตรียมตั๋วจะไปวัดไปวา ใส่บาตรทำบุญ ต๋ามจารีตฮีตฮอย ต๋ามหน้าตี้ของเฮาจาวพุทธ ญาติโยม ก๋านสร้างบารมี เป๋นสิ่งตี้เฮาตังหลายจะต้องบำเพ็ญกั๋นทุกวันทุกวัน ญาติโยมตังหลายตื่นเจ๊าขึ้นมาได้ไหว้พระ ได้ฟังธรรม ได้หื้อตาน ได้ฮักษาศีล ได้ภาวนา ก็เป๋นก๋านบำเพ็ญ บำเพ็งบารมี โดยตี้บ่มีวันว่างเว้น ตั้งแต่ตานะบารมี ศีลบารมี ไปจ๋นเถิงอุเบกขาบารมี เพราะหมู่เฮาเจ้าข้าศรัทธาตังหลายได้เกิดมาเป๋นมนุษย์ ก็เลยมีโอกาสตี้ดีตี้สุดในก๋านสร้างบารมี ยิ่งเป๋นคนตี้มีสัมมาทิฏฐิ เข้าใจ๋เรื่องบาปบุญคุณโทษ เข้าใจ๋เรื่องตานศีลภาวนา ฮู้เรื่องทำดีได้ดี ทำชั่วได้ชั่ว เข้าใจ๋ ยิ่งต้องสร้างความดี ก๋านเกิดมาอย่างเอี้ย ได้จื้อว่าเกิดมาอย่างมีคุณค่า ใจ๊จีวิตอย่างคุ้มค่า มีคุณธรรม สิ่งตี้เฮาควรจะเยียะจะทำกู้กั๋นกับจีวิตประจ๋ำวันของเฮานั้น เฮาก็ต้องหมั่นทำใจ๋ ฝึกจิตฝึกใจ๋ หมั่นปฏิบัติ อย่าหื้อได้ขาดแม้แต่วันเดียว เอาเหมือนอย่างเฮาหายใจ๋ว่านั้นเนาะ ทุกลมหายใจ๋ ก๋านฝึกใจ๋หื้อสะอาดบริสุทธิ์อยู่เสมอ เป๋นสิ่งสำคัญต่อก๋านดำเนินจีวิต พุทธองค์สอนไว้ว่า ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน กู้สิ่งอย่างสำเร็จด้วยใจ๋ ถ้าใจ๋เฮาผ่องใส ความกึ๊ดความอ่าน กำอู้ก๋านกระทำก็เป๋นไปตวยกั๋น ก๋านเปลี่ยนแปลงพฤติกรรมก็ดีไปเหียกู้อย่าง ถ้าใจ๋เฮาดี เฮาก็จะต้องเริ่มปรับตี้ใจ๋เฮาก่อน ปรับสภาพใจ๋ของเฮา เถิงแม้จะมีอุปสรรคยิ่งใหญ่สูงเทียมฟ้า ก็บ่เกินกว่าใจ๋ ญาติโยม ความเดิมเมื่อต๋อนตี้แล้ว หลายท่านก็คงจะปอจ๋ำได้ ได้เล่าเถิงต๋อนตี้นาง พระราชธิดา พระนางรุจาราชธิดา อุตส่าห์ได้อู้ได้โน้มน้าวอธิบายเหตุผล ยกอดีตจาติบุพกรรมของตนมา มาเถิงต๋อนนี้ โอ้ หมดปัญญาละ ตี้จะแก้ไขความกึ๊ดของป้อเปิ้น พระบิดาเปิ้น คือพระเจ้าอังคาติราชตี้มีมิจฉาทิฏฐิไปหลงเจื้อลัทธิชีเปย เปิ้นก็เลยอธิษฐาน อธิษฐานจิต เซาะหาผู้นึ่งผู้ใดก็ได้ หื้อมาจ้วยป้อกำ มาเปลี่ยนจิตเปลี่ยนใจ๋ สมัยนั้นโพธิสัตว์เจ้าเฮาเกิดเป๋นมหาพรหมจื้อนารทะ เปิ้นก็ตรวจผ่อสัตว์โลก ก็มาหันใส่พระนางรุจีราราชธิดานี่ ก่ำลังไหว้เตวดาวานอินทร์วานพรหม เปื้อหื้อมาจ้วยเปลี่ยนกำกึ๊ด เปลี่ยนความกึ๊ดความหันของป้อจากมิจฉาทิฏฐิ หื้อมาเป๋นสัมมาทิฏฐิ หื้อได้เกิดบุญเกิดกุศล มหาพรหมนี่ก็เลยแป๋งก๋ายเป๋นฤๅษี ลงมาจากพรหมโลก มหาพรหมซึ่งเป๋นโพธิสัตว์เจ้านะ ก็มาปรากฏก๋ายเหนือราชมณเฑียร เหมือนพระจันทร์ลอยเด่นก๋างอากาศ อยู่เบื้องหน้าพระพักตร์ของพระเจ้าอังคีตราช พระราชธิดาหันใส่นารทะฤๅษีโพธิสัตว์เจ้าก็ปลื้มใจ๋ ก็ไหว้ด้วยความเลื่อมใส พระเจ้าอังคติราชก็ถามว่า โอ้ ท่านยังมีผิวพรรณงามเหมือนดังเตวดา มีรัศมีส่องสว่างไสวไปทั่วทิศ ท่านเป๋นใผ เป๋นจาใดเถิงเหาะได้ นารทะฤๅษีโพธิสัตว์เจ้าก็บอกว่า อาตมามาจากเทวโลก คนตังหลายฮู้จักอาตมาในนามว่านารทะ โดยมีโคตร ว่าวกัสสปะ โคตรก็คือว่าเหง้าเก๊าเปิ้นเนี่ยนะ เก๊าอันเก๊าเหง้าเปิ้นเนี่ยนะ จื้อกัสสปะ ตี้อาตมามีฤทธิ์เหาะได้นี่ เพราะว่าอาตมาได้ฝึกตั๋วเก่า มีสัจธรรม มีธรรมะ มีจาคะ ฝึกมาในภพก่อนจาติก่อน เยียะหื้อไปตี้ไหนๆ ก็ไปด้วยความปรารถนารวดเร็วตันใจ๋ พญาเจ้าเมืองอังคติราชฟังแล้วย่อมเจื้อเตื้อ เพราะว่ามิจฉาทิฏฐิฝังแน่นในใจ๋ ก็เลยถามแถมต่อไปว่า ตี้คนเขาอู้กั๋นว่าเตวดามีจริง ป้อแม่มีกุณจริง ปรโลกมีจริง โลกนี้โลกหน้ามีจริง ต้านว่าเป๋นจริงอย่างตี้เขาอู้กั๋นก่อหา นารทะโพธิสัตว์เจ้าอันเป๋นฤๅษีก็บอกว่า ก็เป๋นจริงทุกประก๋านนั่นแหละมหาราช แต่คนตังหลายผู้หลงงมงายในกามตังหลายบ่อาจจะไปปรโลกได้ เพราะมีม่านบังต๋า มีอวิชชาครอบงำอยู่ พญาเจ้าเมืองฟังอย่างอั้นก็ยิ้ม แย้มพระสวนก็คือยิ้ม แล้วก็บอกว่า ถ้าต้านเจื้อว่าปรโลกมีจริง สถานตี้อยู่ในปรโลกเหล่าสัตว์ผู้ต๋ายไปก็ต้องมี ถ้าอย่างอั้นข้าพเจ้าขอยืมเงินสัก 500 กหาปณะ แล้วจะคืนหื้อ 1,000 กหาปณะ จะเอาไปคืนตี้โลกหน้าปู๊น จะได้ก่อ ถ้าว่าโลกหน้ามีจริงเนี่ย เออ นั่น ญาติโยมตังหลาย เฮ้อ ไปเล่นอย่างอี้แหมแล้ว โพธิสัตว์เจ้านารทะอันเป๋นฤๅษีก็ตำหนิพญาเจ้าเมืองว่า โอ้ มหาบพิตรเป๋นผู้มีศีล ฮู้ความประสงค์ของสมณธรรม สมณพราหมณ์ผู้ทรงธรรม ตนตั๋วอาตมาภาพก็จะยอมหื้อทรัพย์แก่พระองค์ แต่หาฮู้ก่อ มหาบพิตรเนี่ย เป๋นคนหยาบ ยึดถือมิจฉาทิฏฐิ ก๋ำจัดตานศีล ผิดภรรยาคนอื่น เมื่อจุติต๋ายจากโลกนี้ไปแล้ว จะไปตี้ไหน บ่ได้ไปสู่สวรรค์แน่นอน แล้วหื้ออาตมาเอาไปส้ายตี้สวรรค์ปู๊น ไปปะกั๋นจาใดพระองค์ เมื่อพระองค์มาเป๋นมนุษย์ พระองค์เป๋นมิจฉาทิฏฐิ ตานก็บ่ทำ ศีลบ่ฮักษา ผิดภรรยาคนอื่น จะหื้ออาตมาไปตวยส้ายตี้หม้อนรกปู๊น อาตมาบ่ไปลู อี้ลอ เฮ้อ ใผจะไปทวง ใผจะไปหื้อ เนี่ย คนตี้ประพฤติชั่ว นะ บัณฑิตตังหลายย่อมบ่หื้อแก่ผู้ตี้บ่หื้อ เพราะว่าทรัพย์นั้นเนี่ยบ่เป๋นประโยชน์อันใด ส่วนบุคคลตี้มีความขยันหมั่นเพียร มีศีลมีธรรม ฮู้ความประสงค์ เมื่อคนตังหลายหันประจักษ์แก่สายต๋า ย่อมจะเอาทรัพย์มาหื้อโดยตี้บ่ต้องหยิบยืม คนตี้มีมิจฉาทิฏฐิฝังแน่นอยู่ในใจ๋ เหมือนอย่างพญาเจ้าเมืองเนี่ย ก็คงจะบ่ได้ปะกั๋นแล้ว พระองค์ยังหวังจาติหน้าอยู่กา อี้ลอ เฮ้อ โพธิสัตว์เจ้าเปิ้นก็เลยบอกงี้ ทีนี้โพธิสัตว์เจ้าก็นำเรื่องความตุ๊กข์ในมหานรกว่าพระองค์ ตราบใดตี้ยังบ่ตั้งอยู่ในศีล ยังบ่ได้ตาน ยังบ่ได้ภาวนา ยังบ่ได้ประพฤติคุณธรรมหื้อดี พระองค์ก็จะต้องอยู่ในมหานรก โพธิสัตว์เจ้าก็เล่าหื้อฟังว่า มหาบพิตร เมื่ออยู่ในมหานรกแล้ว ไปจากตี้นี่แล้ว จักทอดหันพระองค์อยู่ในมหานรก โดนหมู่ก๋าปากเหล็ก เยื้อแย่ง ฉุดกระชากลากถูจิกกิ๋น ใผจะไปเอาทรัพย์ตึง 1,000 ไปหื้อ ในปรโลกมหาบพิตรก็ตกอยู่ในนั้น โดนฝูงก๋าปากเหล็ก ฝูงแฮ้ง หมู่สุนัข กัดกิ๋นจ๋นตั๋วปุดขาดกระจาย เลือดไหลโซม ถ้าหากว่าพระองค์บ่ได้ไปเกิดตี้นั่น ก็จะไปเกิดในโลกันตะมหานรกตี้มืดมด บ่มีเมื่อวันเมื่อคืนหยัง มืดสนิท เป๋นตี้กั๋ว ก๋างวันบ่มีปรากฏ ใผจะไปเถิงตี้หั้น เปื้อจะเอาทรัพย์ไปหื้อคืน ดูก่อน ในมหานรกนั้นมีห่าฝนชนิดต่างๆ ฝนตี้ตกเมืองมนุษย์นี่เป๋นน้ำ แต่ฝนตี้ตกในมหานรกนั้นก็จะเป๋นฝนอาวุธ ฝนหอกฝนดาบ เป๋นอาวุธตี้แหลมคมตกลงมา มีประกายวับแวบ เป๋นถ่านไฟเพลิง ตกใส่หัวสัตว์นรก มีความฮ้อนยากตี้จะทนได้ สัตว์ในหม้อนรกนั้นบ่ได้มีความสุขแม้แต่น้อย นอกจากนี้ ก็ยังโดนตรึงไปด้วยเครื่องพันธนาการต่างๆ แล้วเปิ้นก็เอาแผ่นเหล็กเผาฮ้อนๆ มานาบตั๋ว ถูกแตงด้วยปะตัก ล่นขึ้นดอย ล่นขึ้นต้นหนาม ตี้มีเหล็กฮ้อน นี่ ก๋ายของท่านก็จะแตกกระจายเลือดไหล ท่านก็จะวิ่งบนก๋องถ่านไฟเพลิง ในตั๋วก็จะโดนไฟไหม้ ร้องครวญครางด้วยความเจ็บปวดฮ้อนอย่างแสนสาหัส จากนั้น จากตี้พระองค์มีจิตไปฝักใฝ่ในสตรีอื่น เอาง่ายก็คือว่าไปคบจู๊นะ ก็จะมีต้นงิ้วสูงแมะฟ้าเทียมเมฆ ต้นงิ้วนี่จะเต๋มไปด้วยหนามตี้คมเลี่ยม เหมือนสัตว์ตี้กระหายเลือดคน ต้นงิ้วบังเกิดขึ้นด้วยผลกรรม ตี้แม่ญิงหรือป้อจาย ไปประพฤติล่วงสามีภรรยาคนอื่น ป้อจายตี้กระทำชู้ภรรยาผู้อื่น ผู้หญิงตี้กระทำชู้ป้อจายคนอื่น จะถูกนายนิรยบาลเอาหอกไล่แตง ต๋ามเนื้อต๋ามตั๋วมีเลือดย้อย เขขึ้นบนต้นงิ้ว แล้วใผจะไปเอาทรัพย์คืนหื้อต้านได้ จะต้องขึ้นต้นงิ้วตวยไปอี้ก็มีใผ เลือดเปอะเปื้อนไปหมด ร่างก๋ายก็ไหม้เกรียม หนังก็ปอกลอกออกมา เลือดย้อยโซะๆ อยู่นั่น พญาเจ้าเมืองอังคติราชฟังอย่างอั้นแล้วก็ โอ้ เกิดความสลดใจ๋ ขณะตี้นารทะโพธิสัตว์เจ้าเป๋นฤๅษีอันเป๋นพรหมได้แถลงก๋ายมา เล่าหื้อฟังแล้วก็ ภาพนั้นก็ปรากฏออกมาอย่างเปิ้นฉายหนังนี่ เป๋นฉาก เป๋นฉากออกมา พญาเจ้าเมืองกั๋วล่ะ กั๋วตี้จะต้องไปตกมนรกก็เลย โอ้ บ่าเดี่ยวนี้ ตั๋วข้าพเจ้าแทบจะล้มทั้งยืนเนี่ย แข้งอ่อนขาอ่อนหมดแล้วบ่าเดี่ยวนี้ โอ้ บ่าเดี่ยวนี้หลงผิดไปแล้วลูนี่ ต้านฤๅษี นี่นะ ขอต้านฤๅษีเป๋นตี้เปิ้งข้าพเจ้า เหมือนกับน้ำตี้เอามาหื้อในยามกระหายกำเต๊อะ ขอต้านเป๋นเหมือนเกราะป้องกั๋น เป๋นตี้เปิ้งของข้าพเจ้าในก๋านว่ายน้ำในมหาสมุทรได้เกาะได้ก๋ำกำเต๊อะ ขอหื้อต้านเหมือนประทีปส่องสว่างหื้อข้าพเจ้าในตี้มืดกำเต๊อะ ขอต้านฤๅษี หื้อบอกหื้อสอนข้าพเจ้า ในก๋านก่อนหลงผิดไปแล้ว เพราะมิจฉาทิฏฐิ ขอต้านจงเมตต๋า ข้าพเจ้าบ่ปรารถนาจะไปมนรก ต้านนารทะฤๅษีโพธิสัตว์เจ้า ก็หันว่า เออ บ่าเดี่ยวนี้ ก็แทบจะเหมือนแผ่นดินเนี่ยเนาะ ใจ๋อ่อนมาละ แผ่นดินนี่เวลาแดดฟาดนักเข้านักเข้า อย่างเมื่อเดือนก่อน เกิ่งเดือนก่อนนี่แห้งอย่า เฮาเอาข้าวบกไปจกจะปลูกอะหยังนี่ ปัก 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 มันแข็งหมดอย่า ดิน หน้าดินมันแข็ง ทีนี้มาโดนน้ำฝน จุ่มมา จุ่มมา ฝนตกห่าสองห่า เอามือค่วยก็ผุยอะ ใจ๋คนเฮาก็เหมือนเดียวกั๋นนะ เอาน้ำธรรมเข้าหดมันๆ ถ้ายิ่งบ่ได้ฮับน้ำธรรมกำสอนนี่ ใจ๋ก็แข็งอยู่หั้นน่ะ เหมือนดินตี้แตกระแหง เอาพืชพันธุ์อะหยังไปปลูกก็บ่ขึ้นบ่งอก แต่ถ้าดินตี้มีความจุ่ม ใจ๋เฮาตี้จุ่มเย็นเนี่ย ญาติโยม เนี่ย คือใจ๋เมื่ออ่อนแล้วเนี่ย เป๋นสัมมาทิฏฐิแล้ว อะหยังก็ไหลเข้ามาแล้วกั๋นนั้น ความเจริญเหมือนดินเนี่ย หญ้าก้าอะหยังก็งอกเอาเนี่ย ของกิ๋นมีบนฟ้าเนี่ย น้ำตกมา ดินเกิดวิตามินเนี่ย อันเนี้ยญาติโยมตังหลาย หลังจากนั้นมาพญาเจ้าเมืองก็ประพฤติในกุศลกรรมบท ตั้งอยู่ในตานศีลภาวนา เป๋นสัมมาทิฏฐิ เสร็จแล้วนารทะฤๅษีโพธิสัตว์เจ้าก็อันตรธานหายไป ไปสู่พรหมโลก พระองค์ได้เตสนาเรื่องนี้ สรุปประชุมชาดกว่า พญาเจ้าเมืองอังคติราชนั้นก็คือต้านอุรุเวกัสสปะ อันเป๋นหมู่หัวหน้าลัทธิชีเปย ส่วนลูกสาวพระราชธิดาคือพระนางลุจาราชธิดาก็ได้มาเป๋นต้านอานนท์ ณ บัดนี้ ส่วนนารทะฤๅษีอันเป๋นมหาพรหมโพธิสัตว์เจ้าคือเฮาเองตถาคต ถ้าเป๋นธรรมเมืองเปิ้นว่ากูตถาคตะเจ้า ท่านผู้ฟังตังหลาย เฮาจะหันว่า ก๋านสำคัญผิด สำคัญผิดก็คือตั้งโปรแกรมผิด ความกึ๊ดผิด อะหยังก็จะผิดหมด ถ้าตั้งโปรแกรมถูกก็ถูกหมด โปรแกรมในตี้นี้คือความกึ๊ด ความกึ๊ดถ้าเป๋นสัมมาทิฏฐิ ก็เป๋นสัมมาทิฏฐิก็คือดี กึ๊ดดี แต่ถ้าเป๋นมิจฉาทิฏฐิก็หันผิดไปนะ หันผิดเป๋นชอบ หันชั่วเป๋นดี อย่างตี้กำบ่าเก่าโบราณว่า หันกงจักรเป๋นดอกบัว เนี่ย เฮาก็จะต้องมีคนตี้เปิ้นบอกเปิ้นแนะนำ จี้ตางสว่าง ในเมื่อบอกแนะนำแล้ว ก็ยังเป๋นมิจฉาทิฏฐิอยู่ คนเหล่านี้ พระองค์ก็วางไว้ พระองค์ว่าหื้อชักสะพานเสีย ก็คือบ่ต้องบอกต้องสอน บ่ต้องหยังแล้ว เหมือนตี้พระองค์ได้บอกหื้อคนฝึกม้า มีวิธีฝึกม้าอยู่สามประเภท สาวกก็ถามพุทธเจ้าว่า เอ้า อันนั้นคนฝึกม้า คนฝึกม้ามีวิธีฝึกจาใด มีวิธีฝึกสามวิธีเหมือนกั๋น โดยละมุนละม่อม โดยความรุนแรง แล้วก็เมื่อสองอย่างบ่ได้ก็ส่งเข้าโรงฆ่าสัตว์เสีย โดยละมุนละม่อมก็คือใจ๊วิธีนิ่มนวล วิธีตี้สองก็เฆี่ยนพ่อง บุบพ่อง เปิ้นฝึกม้าเปิ้น เขพ่องนี่นะ สองวิธีบ่ได้ผลก็ เปิ้นตึงเข็นบ่ได้ละ บอกบ่ได้แล้วก็ส่งเข้าโฮงฆ่าสัตว์ คนฝึกม้าก็ย้อนถามพุทธเจ้า แล้วพระองค์เนาะ มีสาวกมากมาย พระองค์มีวิธีฝึกจาใด เฮาตถาคตก็ฝึกเหมือนเดียวกับต้าน สามวิธี นึ่ง ละมุนละม่อม สอง ก็รุนแรงมาหน้อย สาม ก็ฆ่าเหีย เนี่ย คนฝึกม้า โห พระพุทธเจ้าหยังฆ่าสัตว์ฆ่าคน บ่เป๋นบาปเป๋นกรรมกะ บ่ใจ้อย่างอั้น วิธีตี้นึ่งตี้ว่าใจ๊วิธีละมุนละม่อมก็อู้เรื่องบาปบุญคุณโทษ อู้เรื่องตานศีลภาวนา คนตี้เปิ้นเข้าใจ๋บุญเก่าเปิ้นมี บ่ากองอู้เตื้ออี้เปิ้นก็ฮู้แล้ว เข้าใจ๋แล้ว เปิ้นก็ปรับจิตปรับใจ๋มาทำความดีตั้งอกตั้งใจ๋ ประเภทต่อมา อู้เรื่องศีลเรื่องธรรมบ่เข้าใจ๋ อันนี้ก็ต้องอู้อย่างเงี้ย อย่างพญาเจ้าเมืองน่ะ ต้องไปตกหม้อนกนะ เฮาตังหลายเนี่ย บ่าถ้าไปอู้เถิงจาตินี้จาติหน้าอย่างเงี้ย บ่าเดี่ยวนี้ยังเปิ้น คนเฮา เฮาจะต้องเป๋นคนดีเน่อ ต้องมีศีลมีธรรมเน่อ ถ้าคนเปิ้นฮู้เปิ้นก็บ่ต้องไปอยู่ในคุกในคอก แต่คนตี้เปิ้นบอกว่า คนตี้มีศีลมีธรรม คนตี้เป๋นคนดีนั่นน่ะ จะได้ดีเน่อ แต่บางคนมันบ่เจื้ออย่างอี้ เนี่ย เป๋นสัมมาทิฏฐิบ่สู้ สู้เป๋นมิจฉาทิฏฐิก็บ่มีความเจื้อ บาปบุญคุณโทษ ผลสุดท้ายเปิ้นว่ายาเสพติดนี่มันบ่ดีนะ ก็มีคนแหมกลุ่มนึ่งว่าดี เวลาเปิ้นยับไปแล้วก็ไปอยู่ตี้ไหน ก็ไปอยู่ในคอกปู้นน่ะเนาะ ศรัทธาญาติโยมต้านตังหลาย เปิ้นว่าบ่ดีอะ เขาว่าดีอะ ไปลักไปครัวเปิ้น ไปโจรกรรมฉกชิงวิ่งราวเปิ้น ประพฤติศีล ประพฤติผิดศีลผิดธรรม ผิดกฎหมายบ้านเมืองนี่มันบ่ดีนะ ก็แหมกลุ่มนึ่งว่าดีอะ เมื่อว่าดีก็ต้องไปอยู่แหมตี้ เนาะ ศรัทธาญาติโยม อันเนี้ยเทียบกั๋น ตราบใดตี้เฮายังต้องเวียนว่ายต๋ายเกิดกั๋นอยู่เนี่ย ศรัทธาญาติโยม เฮาก็ยังต้องเซาะแสวงหา จีวิตในสังสารวัฏนี่ มันก็จะปะกับความแจ้งความสว่าง เมื่อเดี๋ยวนี้เฮาเกิดมา เฮาได้เป๋นมนุษย์ เฮาได้ปบพระพุทธศาสนา เฮาได้ปะความแจ้งความสว่างแล้วนะ เฮายังจะใค่เป๋นคนหลงผิดไปอยู่กา ต้องหมั่นฝึกจิตฝึกใจ๋ของเฮา หื้อหันตรงหันถูก เข้าเถิงกุณพระแก้วเจ้าตังสามประก๋าน สร้างบุญสร้างบารมีในขณะตี้เฮายังมีจีวิตอยู่เนี่ย เพราะสังสารวัฏนี่ยาวไก๋ ถ้าเฮามีตี้เปิ้งไว้ เฮาจะขาดความปลอดภัย เฮาจะบ่มีชัยชนะไปทุกภพทุกจาติ เฮาจะอยู่แบบหมอง เฮาจะอยู่แบบง่อม มันหมองนะญาติโยม เป๋นวาวเหวเต้าเตียวนะ ถ้ามีตี้เปิ้งนะ ถ้าเฮามีตี้เปิ้ง มีตี้อุ่นใจ๋ก็ ญาติโยม ในก๋านเดินทางไก๋นี่ เฮาจ๋ำเป๋นตี้จะต้องมีเสบียงติดตั๋วไป เปื้อจะหล่อเลี้ยงสังขารหื้อเฮาเนี่ย เจริญปอน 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 อ้าว โทรมาว่าจะใด เจริญปอน โทรมาก็อู้ อาตมาก็ได้ยินอยู่นะ วิทยุในเนี่ย อู้เลยโยม เจริญปอน ฮะ คนเฒ่าเนาะ เปิ้นเล่นโทรศัพท์ แล้วก็โทร โทรก็บ่อู้ อาตมาจะโทรไปเน่อ โทรไปแล้วหื้อฮับนะ ฮับแล้วก็อู้ โอ้ย แม่ต๋ำเข้าใส่ก็บอกมาเต๊อะ แต่ถ้าว่าบ่ฮับนี่อาตมาจะบล็อกนะ เบอร์เนี่ย เจริญปอน เจริญปอน นมัสก๋านเจ้า ว่าจะใด ว่าจะใดยาย ก็กดละเนี่ย ไปกดเต๊อะก่ะ ฟังเอาอู้จบก่อนก่ะ จะเปลี่ยนโทรศัพท์อะ จะไปเล่นเต๊อะเน่อ จะไปลึ่งก่ะ กดวางก่อน อาตมากดวางก่อน เนี่ย จะไปเล่นโทรศัพท์ จะกดก็กดเวลาอื่น จะไปกดเวลานี้ ก็อู้ไปยังเป๋นอย่างใด เป๋นอย่างใดเต๊อะนะ ลุไปหามา เนาะ จะไปเล่นเต๊อะ อุ๊ย อยู่นิ่มๆ นอนฟังหั้น เอ๊ะ อย่ามาบอกกั๋นหลายเตื้อฮะ จะไปลึ่งก่ะ เนี่ย บ่ได้โสวัจสตาเนี่ย บ่ได้เป๋นผู้ว่าง่ายเนี่ย แต่ก่อนเฮาบอกหื้อละอ่อนลูกหลานเฮาอย่าง ยังก่ะจะไปเล่นเนี่ย เดี๋ยวนี้มันได้เฮาเนี่ย คนเฒ่าเนี่ย ละอ่อนได้เดือดหื้อแม่อุ๊ย อุ๊ย ไปอยู่อย่างกับโทรศัพท์ปะล่ำปะเหลือเนี่ย ได้ของใหม่มาเนาะ เอ้า ก็บ่ว่ากั๋น ท่านผู้ฟังตังหลาย ในก๋านเดินทางไก๋ เฮาจ๋ำเป๋นตี้จะต้องมีเสบียงติดตั๋วไป เสบียงเอาไปหล่อเลี้ยงสังขารหื้อเฮาดำรงอยู่ได้ บ่ว่าข้าวน้ำอาหาร เนาะ บ่ว่าจะเป๋นก๋านเดินทางไก๋ในโลกนี้ก็ว่าโลกหน้า หรือแม้กระทั่งก๋านเดินทางเปื้อจะไปสู่เป้าหมายสูงสุดในพุทธศาสนา คือก๋านทำพระนิพพานหื้อแจ้ง เฮาจะต้องมีเสบียง นั้นคือบุญ บุญเป๋นเสบียงเอาหล่อเลี้ยงก๋ายใจ๋ บุญเปิ้นจะชำระใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ เป๋นเครื่องตี้ดึงดูดความสุขความสำเร็จในจีวิต ตี้ได้อู้ได้บอกญาติโยมฟังไปเรื่องบุญกิริยาวัตถุ 10 อย่าง ได้อู้ไปแล้วในภาคก๋างวัน ตึง 10 อย่างนี่เป๋นตี้มาแห่งบุญโดยย่อก็คือเฮาเข้าใจ๋ตานศีลภาวนา ศรัทธาญาติโยมท่านสาธุชนตังหลาย ก๋านตี้เฮาได้เคารพปู๋จาพระรัตนตรัย เคารพปู๋จาป้อแม่ครูบาอาจ๋ารย์ เฮาทำไปด้วยใจ๋ตี้บริสุทธิ์ ใจ๋นิ่ง เพราะเป๋นก๋านปฏิบัติปู๋จาเนาะ ในตางพระพุทธศาสนาเปิ้นว่าปู๋จามีสองอย่างเน่อ อามิสปู๋จา แล้วก็ปฏิบัติปู๋จา อามิสปู๋จาคือปู๋จาด้วยสิ่งของ ดอกไม้ ธูปเตียน ของหอม อาหาร คาวหวาน น้ำ ปัจจัยสี่หมู่นี้เป๋นต้น ฮ้องว่าอามิสปู๋จา ส่วนก๋านปฏิบัติปู๋จา ก็คือตั้งใจ๋ปฏิบัติต๋ามกำบอกกำแนะนำ สร้างคุณงามความดี เป๋นแบบอย่างตี้ดีเนาะ แบบอย่างตี้ดีงาม พระองค์สรรเสริญก๋านปฏิบัติปู๋จา ใผก็ต๋ามได้สักการะปู๋จา โดยก๋านปฏิบัติ เป๋นก๋านปู๋จาสูงสุด มีอานิสงส์ อามิสปู๋จาตี้ทำด้วยจิตใสสะอาดบริสุทธิ์ เต๋มไปด้วยศรัทธา เป๋นความเลื่อมใส อย่างเฮาได้ปู๋จาพระพุทธเจ้า พระปัจเจกพุทธเจ้า อรหันต์เจ้า อริยะเจ้าตังหลาย พระสงฆ์องค์สังฆเจ้าตังหลายเนี่ย ก็มีอานิสงส์ เหมือนนายสุมาณะมาลาการ ผ่อเวลาแล้วก็จะปอม ปอมหัวเน่อ น่าจะปออยู่ 20 นาทีนี้ เหมือนอย่างนายสุมาณะมาลาการ เป๋นจาใดเรื่องของนายคนนี้ ท่านผู้ฟังตังหลายนะ ก็จะมาเล่าหื้อฟังนายสุมาณะมาลาการ เรื่องมีอยู่ว่าในกรุงราชคฤห์ มีสล่าดอกไม้คนนึ่ง คือช่างแต่งดอกไม้เนี่ย หมู่ตี้เปิ้นไปแต่งดอกอย่างเนี่ยก่ะ คนตี้ชอบแต่งดอกแต่งหยังก่ะอี้นะ ก็ลองเอาเรื่องนี้เป๋นแนวดู จื้อว่ามาลาการ ก็คือมาลาดอกไม้นั่นน่ะ นายคนนี้จื้อว่าสุมาณะ กู้เจ๊ากู้เจ๊านี่จะเอาดอกมะลิ 8 ก๋ำ ไปหื้อพระเจ้าพิมพิสารถวาย แล้วก็ได้ทรัพย์มาเป๋นก้าดอกไม้มาก็ได้วันไหน 8 กหาปณะอี้เนาะ วันนึ่งเขาก็เอาดอกไม้ จะเอาไปถวายพญาเจ้าเมืองพระเจ้าพิมพิสารตี้กรุงราชคฤห์ ก็สุบตัดพระพุทธเจ้าเสด็จมาพอดี พร้อมกับพระสงฆ์ พุทธองค์ก็เปล่งฉัพพรรณรังสี นายสุมาณะหันแล้ว อู้ เลื่อมใสศรัทธาพระพุทธเจ้า ใจ๋ก็ใค่ตานดอกมะลิเนี่ย ตี้อยู่ในมือนี่นะ จะเอาถวายเป๋นพุทธปู๋จา เขากึ๊ดว่า โอ้ ถ้าหากว่าพญาเจ้าเมืองบ่ได้ฮับดอกไม้วันนี้ เฮาก็จะต้อง ดีบ่ดีจะถูกโต้ษประหาร จ๋าบ่ดีก็จะโดนเนรเทศออกไป อ่ะ ก็บ่เป๋นหยัง เพราะเถิงพญาเจ้าเมืองจะอนุเคราะห์เฮา โดยก้าตอบแทนได้วันไหน 8 กหาปณะ พระราชทานทรัพย์เป๋นก้าดอกไม้ ก็เลี้ยงชีพเฮาเพียงจาตินี้เต้าอั้น แต่ก๋านตี้เฮาได้เอาตานปู๋จาพระพุทธเจ้าเนี่ย ทำหื้อเฮาได้ความสุขในโลกหน้า เฮาหวังโลกหน้า เมื่อนายสุมาณะกึ๊ดอย่างอี้แล้วก็ตัดสินใจ๋สละชีวิตเลย ต๋ายเป๋นต๋าย เอาดอกไม้ตี้เอามานั้นน่ะ ไปปู๋จาพระพุทธเจ้าทันใด ความอัศจรรย์เกิดขึ้น ดอกมะลิตึง 8 ก๋ำ บ่ได้ตกเถิงปื๊นดินเลย ดอกมะลิสองก๋ำนั้นก๋ายเป๋นเพดานดอกไม้อยู่เหนือเศียรพระพุทธเจ้า แถมสองก๋ำ ไปเป๋นก๋ำแปง ลอยอยู่ตางขวา แล้วแหมสองก๋ำอยู่ตางซ้าย แล้วแหมสองก๋ำอยู่ตางหลัง เป๋นก๋ำแปงลอยล้อมรอบพระพุทธเจ้า ต๋อนตี้พระองค์เสด็จดำเนินไป เป๋นก๋ำแปงดอกมะลิตึงหมดเลย ลอยไป พระองค์ประทับตี้ไหนก็ก๋ำแปงดอกมะลินี่ก็ลอยไป นายสุมาณะหันอย่างอั้น โอ้ เกิดปีติ ก็ได้ไหว้พระพุทธเจ้า แล้วก็ปิ๊กมาบ้านตั๋วเก่า เมื่อไปเถิงบ้าน ภรรยาก็ถามหาก้าสตางค์ว่ามีไหน สูเอาดอกไปถวาย เอาไปขาย สตางค์มีไหน เนาะ มีไหน เอามา เนี่ย เขาก็ตอบว่า เออ ดอกนั้นเอาไปถวายพุทธเจ้าเหียแล้ว ภรรยาก็ว่า โอ้ แล้วจะเอาดอกตี้ไหนไปหื้อพญาเจ้าเมืองอะ เขาก็ตอบว่า เออ ข้าก็ตัดสินใจ๋ไปแล้วนะ ยอมสละชีวิตถวายเป๋นพุทธปู๋จา ถ้าพญาเจ้าเมืองจะลงอาญาก็ยอมอะ อี้นะ ภรรยาก็บ่ม่วนแล้วนี่ กั๋วอาชญา ก็เลยด่านายสุมาณะสามีว่า โอ้ สูอย่ามาง่าว ขอโต้ษเน่อ อย่ามาโง่ เออ บ่ฮู้กาเนี่ย จะกิ๋นจะด้อยตึงวันตึงวันนี่บ่ฮู้กานี่ พญาเจ้าเมืองนี่เปิ้นหื้อได้ตึงกุณตึงโต้ษ นะ เปิ้นก็หื้อก้าจ้างเฮา ถ้าวันใดวันนึ่งเปิ้นขดมา กลิ้วมาแล้วก็ ความพินาศจะเกิด สันบ่ยอมฮับกรรมกับเธอ ข้าบ่อยู่กับสู กั๋วต๋ายอี้เหรอ ภรรยาก็ปาลูกหนีไปเลยนะ แล้วก็ไปเข้าเฝ้าพระราชา กราบทูลเรื่องราวตึงหมด เปื้อจะเอาตั๋วรอดคนเดียวว่า ข้าบ่เกี่ยว หม่อมสันบ่เกี่ยวเน่อ สามีตัดสินใจ๋คนเดียว ทำนองเนี้ย สิ่งตี้นายสุมาณะนั้นทำไปเอง นะ โอ้ อันนี้ฮักแต๊โลดนี่ เอาตั๋วป้นคนเดียวเนี่ย ตั๋วเก่าบ่เกี่ยวข้องเน่อ บ่าเดี่ยวนี้หย่ากั๋นแล้ว เอานั่น ลามไปแล้ว ขอหย่าตั้งแต่บัดนี้เป๋นต้นไป อี้โลด พระเจ้าพิมพิสาร เปิ้นมีสัมมาทิฏฐิ บ่เต้าแต่นั้นเปิ้นก็เป๋นโสดาบัน เปิ้นมีความมั่นคงในรัตนตรัย เมื่อได้ฟังอย่างอั้นก็ซ้ำอนุโมทนาบุญกับนายสุมาณะ แล้วพระองค์ก็แกล้งขดเนาะ แกล้งพิโรธ บอกว่า บ่าเดี่ยวนี้เฮาจะเอาผิดกับนายสุมาณะนะ ในฐานะตี้บ่เอาดอกมาหื้อ แล้วก็สั่งหื้อภรรยานายสุมาณะปิ๊กบ้าน เธอปิ๊กไปก่อน แล้วไปบอกหื้อนายสุมาณะว่าบ่าเดี่ยวนี้พญาเจ้าเมืองจะลงโต้ษละ เนี่ย แล้วพญาเจ้าเมืองพระเจ้าพิมพิสาร พระองค์ก็ตวยไป นะ ตวยต๋ามพระพุทธเจ้าไปตวย พระพุทธเจ้าทรงทราบว่าพระเจ้าพิมพิสารนี้มีจิตเลื่อมใส พระองค์เสด็จดำเนินไปตวยเปื้อจะหื้อพญาเจ้าเมืองได้อนุโมทนากับก๋านทำความดีของนายสุมาณะ เสด็จไปตวยพระองค์ พระองค์บ่ทรงประทานบาตรหื้อใผเลย หมายความว่าขณะตี้พุทธเจ้าเปิ้นบิณฑบาต ถ้าว่าพระองค์ยื่นบาตรหื้อใผก็แปลว่าบ่ฮับบาตรละอี้นะ พระองค์ก็เสด็จไปเถิงลานหลวง แล้วก็ประทานบาตรหื้อพระเจ้าพิมพิสาร พุทธเจ้าเสวยภัตตาหารตี้ลานหลวง พญาเจ้าเมืองก็ได้ถวายตาน พระองค์ก็อนุโมทนา แล้วก็เสด็จไปสู่วิหาร ซึ่งดอกไม้เหล่านั้นก็ยังลอยไปตวย จ๋นกระทั่งเข้าสู่พระคันธกุฎี ดอกไม้นั้นก็ตกลงตี้ปากประตู๋กุฏิพระพุทธเจ้า พระเจ้าพิมพิสารส่งเสด็จพุทธเจ้าแล้ว ทรงฮับสั่งหื้อนายสุมาณะเข้าเฝ้า พระเจ้าพิมพิสารก็ยกย่องก๋านกระทำของนายสุมาณะว่า ต้านมีความกล้าหาญสละชีวิตได้ เปื้อจะบูชาพุทธเจ้า จากนั้นพระเจ้าพิมพิสารก็พระราชทานจ๊างม้า ทาสทาสี นารีตังหลาย เครื่องประดับตังหลายอย่างละ 888 เป๋นบ้านเป๋นทรัพย์แหม 1,000 กหาปณะ พร้อมกับเครื่องประดับจื้อว่ามหาปราสาท พระอานนท์กราบทูลถามพุทธเจ้าเถิงเรื่องบุญ ก๋านปู๋จาของนายสุมาณะมาลาการเนี่ย โอ้ มีผลอย่างใด พระองค์ว่า อานนท์ นายสุมาณะมาลาการนี่ สละชีวิตเปื้อเป๋นพุทธปู๋จา เอาดอกไม้มา เขาจักบ่ได้ไปสู่ทุกขติเลยตลอดแสนกัปเน่อ อานนท์ ตั๋วเขานี่จะท่องระหว่างเทวโลกกับมนุษยโลกเต้าอั้น ต่อไปในภายภาคหน้า นายสุมาณะมาลาการนี่จะได้เป๋นปัจเจกพุทธเจ้าเน่อ จื้อว่าสุมาณะ ท่านผู้ฟังญาติโยมเฮาจะหันว่า ก๋านปู๋จาสิ่งตี้ควรปู๋จา ด้วยสิ่งตี้ดี อานิสงส์ยิ่งใหญ่ด้วยเจตนา แม้เพียงเป๋นอามิสปู๋จา แต่ถ้าว่าทำถูกตี้ ทำกับทักขิเณยยะบุคคล ทำด้วยกุศลเจตนา เหมือนอย่างหลายท่านตี้ก่ำลังดาครัวจะไปวัดเก็บดอกเก็บดวง บางท่านก็เตรียมอะหยังหลายๆ อย่าง ตี้เจตนาจะเอาไปตานแหม เดือนหน้านี่กา วิสาขะกา เข้าวัสสากา เนี่ย จะได้ฮับอานิสงส์ บางท่านตี้เปิ้นจะจุลกฐิน เปิ้นก็ปลูกหรอ ปลูกฝ้ายปลูกดอก บางท่านก็เอาดอกเอาดวงต้นไม้ต้นหยังไปตานไปปลูก อันเนี้ยก็ปู๋จา จื้อว่าเป๋นมงคลนะ บ่ว่าผู้ควรปู๋จาตังหลายจะมีชีวิตอยู่ก็ต๋าม กับบ่มีชีวิตอยู่ก็ต๋าม อานิสงส์ยิ่งใหญ่ไพศาล ท่านผู้ฟังญาติโยมใผๆ ก็บ่อาจจะนับบุญของคนตี้ผู้ปู๋จาได้ว่าบุญนี้มีประมาณเต้าใด บ่ว่าจะโดยวิธีนับอย่างใดก็จ้างเต๊อะเนาะ ซึ่งท่านผู้ตี้ควรปู๋จานั้นคือ พระพุทธเจ้า อรหันต์เจ้า สาวกตังหลาย ผู้ข้ามป๊นธรรมตี้เป๋นธรรมของโลก ป๊นโลกนะ ข้ามป๊นความโศกเศร้าคร่ำครวญ บ่ว่าท่านจะมีชีวิตอยู่หรือว่านิพพานไปแล้วก็ต๋าม อันนี้ญาติโยมต้านตังหลาย วันพูกเฮาก็จะมาอู้ต่อเนาะ เอ้า ญาติโยม ผ่อเวลาเหลือแถม 7-8 นาที ใผมีหยังจะอู้ เอาโทรมาเลยยาย กำเนี่ย เป๋นหยังเน่อยาย เอ้า จะอู้จะจ๋าก็โทรเข้ามาตี้เบอร์ 0998366322 เอากดมาเลยกั๋นนี่ กั๋นนี่ เวยใผเวยมันเลยกั๋นนี่ แล้วแต่คนแต่ละท่านไป ก็เดี๋ยวในเครือข่ายคลื่นสีขาวก็ไปต่อ ไปต่อปู๊นแถมชั่วโมง แต่อาตมาจะเชื่อมเป๋นนั้น ธรรมวัตรเจ๊า เดี๋ยวจะลองหาวิธีก่อน จะเชื่อมเป๋นธรรมวัตรเจ๊า ท่านมหาได้ก่อเนาะ เอา ฮับสายก่อน เจริญปอน นมัสการเจ้า จากตางใด อัน วันนี้โจคดีหน่อยเนาะ โจคดี ไลน์มาตี้นี่ได้ฟังว่าอยู่อัน ก็เดี๋ยวฟัง 96 อะเจ้า อ๋อ แล้วเดี๋ยวนี้ฟังไหน อะหยังตี้หันออกนี่เวลาไหน เปิดฟ้าใสอะเจ้า อ๋อ 96 มันบ่ดังอะ บ่ได้ยินอะเจ้า ดังกะ เปิ้นก็ฟังกั๋นลอ ตั้งเจ๊า โอ้ โจคดี มันได้ยินเพลงไว้ ได้อยู่ไหน อยู่ไหน แม่อยู่อัน อยู่สันทรายเนี่ย สี่แยกอันต้นเกวียนเนี่ยเจ้า ได้ฟัง 104 ก็ ถ้าจะแม่นนะ 104 ฝายหินก็ 96 ก็ดังนะกะ 96 ก็ดังนะ อาตมาก็ฟังอยู่ลอเดี๋ยวเนี่ย ได้ยินอยู่ลอ อ๋อ ไหลบ่จับก้า เปิ้นก็ฟังกั๋น อันเนี้ย เจ้า มันไหลมาเนี่ย 104 เอา เนี่ย ฟังตี้นี่ก็หมายไว้เนี่ยเนอะ อ๋อ ม่วนใจ๋นะเจ้า ฟังแล้วม่วน มีความสุขเจ้า ดี วันพูกมาฟังกั๋นแถม เจ้า อัน 96 นี่ก็เดี๋ยวเปิ้นจะปิดเนาะ จะบ่ได้ฟังแล้วเนาะ ไปปิดหยัง ซ่อมกั๋นหยัง เปิ้นปิด เปิ้นจะซ่อมหยังไม่ได้ก็ โอ้ เปิ้นปะอู้กั๋นจัดเมินแล้ว เปิ้นบ่ปิดแล้ว โอ้ อ๋อ ปิดแล้ว อันนี้แสดงว่าบ่ฟังกั๋นแต๊ เปิ้นจะต่อแหม 2 เดือนก่อน เจ้า เปิ้นประกาศกั๋นแล้วเหรอ เปิ้นจะปิดเหรอ ก็ปิดแล้วนี่เนาะ ไปปิดนี่หยังอ่ะ แม่ซ้ำเตื้อก็อัน น่ะ ไปสวนไปหยังเนี่ยกะ แม่วันนะ เจ้าบ่ได้ฟังแม่ค่ำอะ เจ้า เปิ้นอู้กั๋นมาเป๋นเกิ่งเดือนแล้วลูก อ๋อ สาธุ ตกข่าว สาธุ ตกข่าวกั๋นเนี่ย แน่นอนตกแน่เนี่ย ตกขบวนแต่ เจ้า เจ้า อันนี้ ฝนตกเย็นแล้วเนาะเจ้าเนาะ โมทนา เจ้า เย็นดี เจ้า แสดงว่าตวยข่าวกั๋นบ่แต๊ลอ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว แม่สายพิณนะ เจ้า โอ้ ใจ๋ดีอะ กวมตันโท ตก ฝนตกก่อลำปางอะ เมืองปานแม่ เจ้า เจ้านี่ก็ตกท่านพระครูเจ้า อ๋อ ตกจัด ตกเนี่ยนะ เดี๋ยวนี้ตกดี ตกงาม เดี๋ยวนี้ก็อ้อยเนี่ย ได้รอนี่อ้อยสุย ๆ เจ้า เย็นแล้วเนาะท่านพระครูเนาะ ก็เย็นดี แต่ว่า เจ้า แดดวันนี้ตกมา เจ้า ชัดเจนเนาะแม่สายพิณเนาะ เจ้า ชัดเจนดี เจ้า ฟังสถานีไหนนี่แม่สายพิณ คลื่นฝายหินเจ้า อ๋อ 104 เนาะ เจ้า ฟังไปเรื่อยๆ วันพูกก็มาแถม ขอบคุณจัดหนักนะท่านพระครูเนอะ แม่แลงนี่ได้ยินก่อ แม่แลงเนี่ย 3 โมงได้ยินว่ะ บ้านแม่ บ่ได้ยิน หอมจะนี่ไหลหาไหนกับเมียเนอะ บ่าย 3 นะ แม่เปิดฟอเฟซ อ๋อ เฟซบุ๊กนะ อ๋อ ฟอเฟซ แม่ นี่ เจ้า แม่หันหน้าพระครูนะ แม่หันกะหัน ได้ยินกะได้ยิน กะตึงวันเนี่ยกะ ดีแล้วกะ อนุโมทนา เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า สาธุ วันนี้ก็ เจ้า ฟังสนทนาสองต๋น วันนี้มาสอง บ่าย 3 เจริญปอน นมัสการเจ้า เอ้า มาแล้ว ยาแล้ว เจ้า การ กดตี้เขาบอกว่าทางนี้มัน 96 ไอ้แม่ฟังคลื่นไหนเดี๋ยวนี้ 96 เจ้า ก็แน่กะ บางคนก็ว่าบ่ดัง บางคนก็ว่าบ่ได้ยิน เปิ้นไล่บ่จับเนาะ ได้แล้ว ฝนตกเลยเนี่ย เออ อ้อยสุยๆ ตั้งเมื่อตี 2 มาแล้ว อันนี้ตกเย็นนะเหรอ เออ ก็ม่วนดีกะ อนุโมทนาเนอะ ตกเย็นนะเหรอ สาธุ สาธุ 0998366322 โยม เวลาจะโทรนี่ก็จ๋ำเบอร์ดีๆ แต่กี้ก็ช่วงต้านธนอัตก็เป๊ดจะฮอดจะฮับสายนะ เออ เปิ้นบอกเบอร์ใดก็โทรเบอร์นั้น อาตมาบอกเบอร์นี้ก็โทรเบอร์นี้ เนี่ยกะ อันนี้เฮาเขียนไว้ก่อนกะ เอาปากกามาเขียนไว้ก่อน เออ เบอร์นี้จื้อต๋นนี้ เบอร์นี้จื้อต๋นนี้กะ แต่เกยโทรกับเบอร์อาตมาก็จะโทรหาอาตมาติ๊กๆ 0998366322 เจริญปอน น้องบิวมาแล้ว อ้าว ชัดเจนดีเนาะ ฟัง 104.50 วัดไวครับผม เออ 104.5 ชัดเจนดีกะ ตอนนี้ฝนตกบ่ครับท่านพระครู ปอให้ปอดี อ่อยสุย ๆ ตอนนี้ในเมืองเริ่มลงขึ้นมาหนักขึ้นมาหน่อยแล้วครับ จุ่มเย็นดี ตกมาเต๊อะเนาะ โมทนา น้ำมนต์มาคือเรามาต้องจมละ สาธุเนอะ ครับผม สายต่อไป เจริญปอน ขอไหว้สาต้านเจ้า จากตังใด เจ้า จะได้ไปวัดนะเจ้า วันนี้ครับ เปิ้นหันยังเนิ่งกะ เออ เปิ้นหันบ้านยังเนิ่งสารภีครับ โอ้ วันนี้ก็ฝนตก เสียงบ่ค่อยดี เสียงออกโทรศัพท์บ่ค่อยดี สั่นๆ หน่อย อ๋อ โทรศัพท์วันนี้มันเสียงบ่ค่อยดี เขาจะเป็นฟ้ากับฝน เออ นั่นกะ ถ้าอย่าเอาตกเสีย โทรศัพท์ตกกะ ไมค์เกยหลุดมือกะ โทรศัพท์เกยหลุดมือกะ มันได้ยินชัดเนาะ เออ นั่นกะ เนาะ โทรศัพท์ถ้าตกนี่ไปกู้หลายอะ อ๋อ ไมค์มันจั่งสั่นเนาะ โมทนา สายสุดท้ายก็เดี๋ยวจะเหลื่อมเวลาเปิ้น เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว สันทรายหนองจ้อม เจ้า โอ้ ตกมาเน่อท่าน น่ะ ม่วนดีเนาะ อ่อยมาอยู่ จุ่มเย็นดี เจ้า โอ้ ได้ลองก็ ยินดี อ่อยมากะท่าน ปอให้ปอดี อ่อยสุยๆ อ๋อ เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ เอาละ เอา ขออนุญาตลาไปเต้าอี้ก่อน ก็เดี๋ยวถ้า 104 เปิ้นต่อก็ไปต่อปู้นแถมชั่วโมง ถ้าเปิ้นต่อก็รอฟังไป เอ้า โจคดีมีชัยทุกท่านเน่อ อายุ วัณโณ สุขัง พลัง